맞벌이 부부를 위한 냉장고 필수템 3가지 소개할게요. 첫 번째 메팔. 네덜란드 국민 과일통으로 과일이나 샐러드 넣고 다니기 딱 좋아요. 탈수망 있어서 야채 과일 잘 무르지 않고 완벽한 밀폐력까지. 소분해서 냉장 보관 후 하나씩 꺼내 먹으면 아침으로 좋아요. 두 번째 계란 보관. 계란 언제 샀지? 이건 보관 날짜 눈으로 바로 확인할 수 있고 혈압형이라 꺼내 쓰기 좋아요. 세 번째 박회. 아니 우리 집은 버리는 게 많이야 라는 말 듣고 바로 바꿔. 특허받은 압도적 진공 기술로 대파 양파는 2달 이상도 거뜬하고 쉽게 갈변되는 양배추 사과보고 뭐야 이거? 색 잘 변하는 고기 보관해보고 박회는 찬양중 최대 5배 이상 뛰어난 보존력으로 어떤 식재료도 신선하게 보관이 가능해요. 전자레인지 식세기 냉장 냉동 모두 가능.